สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเถิงความเดือดร้อนของคนเมืองเฮา ตี้ถูกเจ้าภาษีนายน้อยวงขูดรีดภาษีอย่างหนัก ใผบ่จ่ายก็จะยับใส่ขื่อคาตากแดดตากฝนอยู่ก๋างข่วงบ้านป้อแข้น ตี้แคว่นจ๊อม คนเมืองเฮาถูกมัดอยู่เถิง 4-5 วัน พญาผาบจึงหื้อหนานปัญญาขุนเมืองนำก๋ำลัง 50 คนไปป่อย คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเถิงพญาผาบหื้อท่านฟังต่อไป หลังจากขุนเมืองหนานปัญญาไปป่อยคนตึงสี่ ฝ่ายนายน้อยวงฮู้ข่าว ในวันต่อมาก็ปาหมู่ไปบ้านป้อแข้น ประกาศด้วยเสียงโกลา วางอำนาจบาตรใจ๋ แล้วก็กล่าวว่า ใผตี้ป่อยตึงสี่คนจะหื้อทหารจาวสยามยับมาตัดคอหื้อเสี้ยง ว่าอั้น ความฮู้ไปเถิงพญาผาบ พญาผาบก็เขียนจดหมายเป๋นตั๋วเมือง ร้องทุกข์ไปยังเจ้าวิชยานนท์เจ้าเมืองเจียงใหม่ เถิงก๋านกดขี่ข่มเหงของนายภาษีอากรหลายประก๋าน ส่งไปหลายเตื้อ เรื่องก็เงียบปิ้งยินวอย ว่าอั้น ส่วนในคุ้มหลวงก๋างเวียงเจียงใหม่ เจ้าหลวงเจียงใหม่ได้ฮับหนังสือเถิงความเดือดฮ้อนของจาวบ้าน ก็ส่งเรื่องหื้อเจ้าโสณบัณฑิต ซึ่งเป๋นข้าหลวงพิเศษฝ่ายสยาม ซึ่งมาจากสายทหาร ก็ได้ฮับก๋านปฏิเสธทุกครั้งไป บอกว่าจ้วยเหลืออะหยังบ่ได้ เจ้าก็ได้กระจ่มสันเดียวว่า ค่ำคนยังค่ำสัตว์ เจ้าก็กั๊ดอกกั๊ดใจ๋อยู่คนเดียว ฝ่ายนายน้อยวงนำความไปแจ้งแก่ข้าหลวงจาวสยาม เจ้าโสณบัณฑิตก็ฮับเรื่องไว้ แล้วก็ขอร้องหื้อเจ้าวิชยานนท์เจ้าเมืองเจียงใหม่ หื้อส่งก๋ำลังเมืองเจียงใหม่ ไปยับหมู่ตี้ป่อยตั๋วคนตึงสี่กับพญาผาบ เจ้าหลวงก็ตอบไปว่า พญาผาบบ่ได้เป๋นกบฏต่อแผ่นดิน เขาเรียกร้องเป๋น 10 ครั้ง แล้วสูเขาก็บ่ฟังมัน แล้วเจ้าก็ปฏิเสธข้าหลวงไปโดยกล่าวว่า ศึกเหนือเสือใต้ใหญ่ขนาดไหน ขออาสาไปปราบ แต่จะหื้อไปปราบพญาผาบพลมาน ซึ่งเป๋นพญาใหญ่ เป๋นโป่ของเมืองเจียงใหม่ มีความดีต่อบ้านเมืองมากนัก เฮาเยียะบ่ได้ ว่าอั้น ฝ่ายเจ้าโสณบัณฑิต ข้าหลวงเมืองสยาม เมื่อเปิ้งปาก๋ำลังก๋องทัพเมืองเจียงใหม่บ่ได้ ก็ส่งหนังสือไปยังเมืองละปูนกับเมืองลำปาง ขอก๋ำลังเมืองละปันคน หื้อส่งมายังเมืองเจียงใหม่โดยเร่งด่วน เพื่อปราบพญาผาบ ก๋ำลังพลเมืองละปูนมาเถิงเมืองเจียงใหม่เมื่อวันตี้ 12 กันยายน ส่วนลำปางก๋ำลังพลมาเถิงเมื่อวันตี้ 14 กันยายน พ.ศ. 2432 พร้อมตี้จะออกไปยับหมู่กบฏพญาผาบตี้หั้น ฝ่ายพญาผาบหลังจากป่อยตั๋วตึงสี่ตี้ยังบ้านป้อแค่นจ๊อม ก็ส่งหนังสือร้องเรียนไปยังเจ้าหลวงเจียงใหม่ เรื่องก็เงียบปิ้ง จึงแป๋งหนังสือเป๋นตั๋วเมืองใส่กระบอกไม้ไผ่ ไปหาสหายฮ่วมศึกในสมัยเจ้าชีวิตอ้าว อันได้แก่พญาขัด เป๋นป้อแค่นแม่คือ พญาโกษา ป้อแค่นบ้านถ้ำ พญาจินใจ๋ ป้อแค่นจ๊อม พญาจมปู แก่บ้านหัวฝาย ต๊าววิชัย แก่บ้านป่าบง ต๊าวเขื่อนคำ แคว่นกอก ต๊าวใจ๋ ต๊าวลาด ต๊าวจั๋นคำ หมู่นี้ พลหาญพญาผาบก็ขี่ม้าไปส่งหนังสือหื้อจุคน ณ ตี้หั้น ในหนังสือเขียนว่า หมายป้อพญาผาบสงคราม บ้านป่าสักหลวง มาเถิงพญาโกษาบ้านถ้ำ ด้วยเฮาเป๋นพญาใหญ่ เป๋นโปเจ้าป้อกาวิโลรส ได้มาฮ่ำเปิงเล็งหันว่า เมื่อเจ้าป้อยังบ่เสี้ยงบุญเตื้อ ก็จ๋ำเริญวุฒิ ฟ้าฝนก็ตกบ่ได้ขาด บ่าเดี่ยวคนใต้ขึ้นมาข่มเหงเต็งเต็กเจ้าป้อเก๊าสนามหลวง หมู่ตี้เหลือก็ปากั๋นกั๋วมันเหียเสี้ยง จาวหมู่เจ๊กจิ๋นหินแห่ ก็มาเก็บภาษีต้นหมากต้นปูจาวบ้าน ต้มหมูฆ่าไก่กิ๋น ผู้ใดบ่มีเงินเสียภาษี มันก็เอาใส่โซ่เหล็กมาล่าม ก่อกุมใส่ขื่อคา บ้านเฮาฮ้อนไหม้นัก หื้อปี้อ้ายพญาโกหาเอาคน 200 คน กับดาบสีนาฏมาตวย เฮาเอาเมืองเจียงใหม่ ยับจาวเจ๊กจาวใต้ ฆ่าเหียหื้อเสี้ยง แม้ละอ่อนน้อยนอนอยู่ก็อย่าไว้เต๊อะ หื้อพร้อมกั๋นตี้หน้าวัดเกตฮิมปิง ขัวกุลาต๋อนเจ๊ามืด ไก่ขันสามตั้ง เดือน 11 แฮม 11 ค่ำ หมายนี้หื้อหนานปัญญาเอาไปส่ง ว่าจาอี้ ท่านผู้ฟังตี้เคารพทุกท่าน เรื่องพญาผาบก่อก๋านกบฏ บ่มีบันทึกในประวัติศาสตร์ไทย น้อยคนนักตี้จะฮู้เรื่องราว ผมก็นำมาเล่าหื้อหมู่คนเมืองเฮาฟัง ถ้าผมบ่นำมาเล่า เหตุก๋ารณ์เหล่านี้ก็คงจะเลือนหายไปในตี้สุด เรื่องราวจะเป๋นอย่างใดต่อไป ผมคงได้ต่อในคราวหน้า ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า เจื๊อบ่แต๋งลาย มันตึงบ่ขึ้นซั้ง วันนี้ผมหนานหวาดขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ